থুবলা এক সাংবাদিক, থুবলামি করতে করতে সাংবাদিক অকলে নানি অতিরিক্ত করা শুরু করি দিছইন। চুরর মার বড় গলা, আর খায় দুধ আর কলা। তুমরার নিজর ফুটকি ঠিক নাই, তুমরা কিতা লাগি মাইনষর মানে পার্সোনাল ম্যাটারো গিয়া তুমরা মাতো? কয়দিন আগে এক ভিডিও বানাইছিলাম যে দুই সাংবাদিক চুরিত ধরা খাইছইন, বটা পাত্ত, সার্টিফিকেট পাত্ত সাংবাদিক তারা, একগে আরেকগুরে বটার সার্টিফিকেট দিলাইন, অতা বেইমান অকল। কিতা লাগি তারারে গাইল দিয়ার, আইজ গাইল অইবো তান তানর ফিটির মাঝে একবার উড়া ধরি গাইল অইবো। ভিডিও শেয়ার করবা, তুফান ছুটাইবা, পেজর মাঝে মোটামুটি মরকি আইজকু দিলাইতা তুমি দেন শেয়ার করিয়া। আর ফলোও আন্দাজা করা করবা, মোটামুটি মোবাইল গরম অইযিতো। ইগুন তোর আইজ আর বরদাস্ত করতে পারছি না। স্ক্রিনর মাঝে ভিডিও ক্লিপ দেখো, এর বাদে মাতিয়ার ইগুন কি জাতর থুবলাইন। আইজ তান তানরে জাড়িমু, মানে বাঁশ দিমু আইজ পুরা ফাটাইয়া। সমালোচনা কৰি লাভ নাই। সমালোচনা কৰিলে তাইৰ পিতৃ মাতৃ কৰক। কাৰণ নিজৰ কন্যাক কিয় ইছলামিক শিক্ষা দিয়া নাছিল, কিয় কোৰাণ হাদিছৰ শিক্ষা দিয়া নাছিল? পিতৃ মাতৃয়ে কিয় এক আল্লাহৰ শিক্ষা দিয়া নাছিল? তাইক এইখন পৃথিৱীৰ ইমান উচ্চ শিক্ষা দিয়া হ'ল, কিন্তু কিয় ইছলামিক শিক্ষাৰ পৰা তাইক আঁতৰাই ৰখা হ'ল? গতিকে সমালোচনা কৰিলে তাইক নহয়, তাইৰ পিতৃ মাতৃক কৰক। দেখছো নি ভিডিও ক্লিপ? চুরি মাইনষে পড়াত দেউক, স্কুলো দেউক, মসজিদো দেউক, বানাতো দেউক, ইগু মাইনষর পার্সোনাল ম্যাটার। যার যারই হুরুতা, আইজ আমার হুরুতা আমি যেছাখানো পড়াই, তুমার হুরুতা তুমি যেছাখানো পড়াও, মাইনষর অধিকার আছে হুরুতা যেছাখানো পড়াইবো। তুই মাতনেওয়ালা কে যে মসজিদো পড়াইলে না, স্কুলো পড়াইলে না, ও বানাতো পড়াইলে না, ইগুরে খালি স্কুলি শিক্ষা দেওয়াইছো করিয়া ইগু আইজ বাঙালি অইগেছে, অতা অইগেছে, অতা অইগেছে। হুরুতা দুষ করলে মা বাপরে কিতা লাগি তুমরা গাইল্লাও? তুমরা কে মাতনেওয়ালা? তুই কেগুরে? তুই কুন এমলা? কালকুর ছাগি বাতরে কচন্ন, তুই মাতনেওয়ালা কে? যে মা বাপরে তুমরা যেন চার্জ করো, যে মা বাপর উপরে মাতা লাগবো, মা বাপরে অতা জিনিস জিকানি লাগবো, মা বাপরে জিকানিওয়ালা তুই কেগু? হুরুতা দুষ করলে মা বাপরে জিকাইতা যে তুই যেন যে দুষ করস, তোর মা বাপরে কে জিকায়? তুমরা যেন চুরি, চামারি, বদমাশি, লুচ্চামি, তুমরা হাবুতা করো। মসজিদ মাদ্রাসার পয়সা খাইলাও, স্কুলর খাও, হুরুতার খাও, লেংড়া লুলার খাও, বুড়া বেটিন অসহায়র খাইলাও, তুমরার উপরে কেগে মাতে? তুমরার মা বাপরে কেগে গিয়া কয় যেন তুমরার হুরুতায় অতা করম করিয়া? নিজর খান দেখো না, পরর খান দেখিলাও না নি? হিগুর ফুড়ি তাই হিন্দু অউক, মুসলিম অউক, খ্রিস্টান অউক, তাই যেস্তা অউক, মা বাপরে কিতা লাগি তুই চার্জ করছস? তুই মা বাপরে চার্জ করনেওয়ালা কে? মা বাপে যদি তার আওলাদ যদি ত্যাগ দিলাইছে, হে যদি তার হুরুতার মায়া ছাড়ি দিছে, হুরুতা যদি মা বাপর মায়া বুঝতে পার না, তে তুই মাতনেওয়ালা কেগুরে? হ্যাঁ, তুই যে মাদ্রাসাত পড়িয়া, টাইটেল পাস করিয়া, তুই যেন এখন যেন অতা বেইমানি করস, ও যেন ভিডিও সিডিও বানাস, বানাইয়া যেন থুবলামি করিয়া যেন মাইনষর পয়সা খাস, অসহায় মাইনষর পয়সা খাইলিছস। আমি যে ভিডিও বানাইছিলাম, ডাইরেক্ট প্রুফ আছে ইতা জিনিসর মাঝে, তুমরা যেন পয়সা খাইছো বেইমান অকল। আবার তুমরা যেন মাইনষর আবার বড় বড় মাত মাতো আইয়া ভিডিওর মাঝে, যে হগে অতা করিলিছে, হগে অতা করিলিছে। তোর পেজর মাঝে, তোর চ্যানেলর মাঝে পাওয়া গেছে যেন ফুড়ি ইগু বাঙালি অইছে করিয়া মা বাপরে চার্জ করা। কিতা লাগি ইতা থুবলামি কিতা লাগি করস? কলা পাকনা মুখর মাঝে মুখ ভরা দাড়ি হালার বেইমান খানোর আর বেইমানি অতা, মানে অতা থুবলামি শুরু করছত নি? পয়সা মারতে মারতে লাগি গেছত, এখন মাইনষর গিয়া ফ্যামিলির ম্যাটারর মাঝে ইস্যু না নি, মুরব্বি বনা, বাল পাকনা মুরব্বি আনা থাবড়াইয়া হিকাইলিমু। কেউ তুমরার এগেনস্টে ভিডিও বানাইলে মাইনষর রাস্তাঘাটে তুমরা বেলে ধরিয়া গুন্ডাগিরি করিলাও, দম থাকলে গুন্ডাগিরি করিয়া দেখিস। চ্যালেঞ্জ মারি কইর, দম থাকলে গুন্ডাগিরি করিস। আতর মাফো পড়লে বাঘে চইলে 18 গা, আমি চইলে 36 গা করানি লইমু। দাদাগিরি ফুটকি বায় ভরিলিমু। আর গুর ফুড়ি হিন্দু অইগেছে, মুসলমান অইগেছে, মা বাপরে চার্জ করে। তুই থুবলামি করলে যেন তোর মা বাপরে কেগে গিয়া প্রেশার দের রে? কে জিকার তুমার ফুয়া ইতা করে? তুই মাদ্রাসাত পড়িয়া যেন চুরি চামারি করস, ইতা জিনিস তুই বালা করলে নি? লিগেলি করলে নি, অন্যায় করলে, খারাপ করলে। ভিডিও শেয়ার করো, বেশ বেশ করি শেয়ার করিও, পেজ ফলো করো, লাইক কমেন্ট বুয়া দরি করবায়। অতারে দেখাও, দেখাইয়া আনলে অতা কিছু চেঞ্জ অইতে পারবো না। ইতা বেশ একবার অতিরিক্ত বাড়াবাড়ি গেছে, লিমিট ক্রস করিলিতরা। ভিডিও শেয়ার করিও।